మంచి సినిమాలో ఉన్న మ్యాజిక్ ఏంటంటే ఎంటర్టైన్మెంట్తో పాటు మోటివేషన్ కూడా ఇస్తుంది. మన కష్టాలని మర్చిపోయి లైఫ్ కావాల్సిన పాజిటివిటీని, కరేజ్ని ఒక గొప్ప కథ మనకు అందిస్తుంది. ఇప్పుడున్న టఫ్ టైంలో ఫిజికల్ హెల్త్తో పాటు మెంటల్ హెల్త్ చాలా స్ట్రాంగ్గా ఉండాలి. బయట జరుగుతున్న క్రైసిస్ మన మైండ్లో యాంగ్జైటీని ఎమోషనల్గా ఫీల్ అయ్యేలా చేస్తుంది. సో దాన్ని అవాయిడ్ చేయడానికి ఈజీ మెథడ్ ఒక మంచి సినిమా చూడటం. ఇంట్లో ఉన్నప్పుడు అలాంటి యాంగ్జైటీని దూరం చేసే ఒక మంచి మోటివేషనల్ మూవీస్ గురించి ఈ వీడియోలో చూద్దాం. వీడియో స్టార్ట్ చేసే ముందు నేను 600 సబ్స్క్రైబర్స్కి రీచ్ అయిన తర్వాత నేను గివ్ అవే స్టార్ట్ చేస్తాను. ఎవరైతే నా ఛానల్ని డైలీ ఫాలో అవుతున్నారో, లైక్ చేస్తున్నారో, సబ్స్క్రైబ్ చేస్తున్నారో, కామెంట్ పెడుతున్నారో వాళ్ళ నుంచి పిక్ చేసుకుని గివ్ అవే అందజేస్తాను. సో ఫ్రెండ్స్, డైలీ నా ఛానల్ ఫాలో అవ్వండి, లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. వీడియోలోకి వెళ్తే నెంబర్ 1, ద షాషాంక్ రిడెంప్షన్ 1994. ఇంట్లో బలవంతంగా ఉండాల్సి వచ్చినప్పుడు జైల్లో ఉన్న ఫీలింగ్ కలిగితే ఈ మూవీని ఒకసారి చూడండి. మీ మైండ్లో హోప్ అండ్ పాజిటివిటీ పెరిగి సిచ్యువేషన్ ఎదుర్కొనే శక్తి వస్తుంది. ఎందుకంటే జైల్లో ఉండే కష్టాలను చూపిస్తూనే మనిషిలో ఉండాలన్న ఆప్టిమిజాన్ని అందిస్తుంది. స్టోరీ ఏంటంటే యాండీ అనే బ్యాంక్ ఎంప్లాయ్ చెయ్యని నేరానికి శిక్ష అనుభవిస్తాడు. అయినా సరే ధైర్యాన్ని, హోప్ని కోల్పోకుండా జైల్లో తనకంటూ ఒక ఐడెంటిటీని క్రియేట్ చేసుకుంటాడు. అదే జైల్లోనే రెడ్ అనే ఖైదీ యాండీకి ఫ్రెండ్ అవుతాడు. సో వీళ్ళిద్దరి లైఫ్ జైల్లో ఎలా గడిచిందనేది మెయిన్ స్టోరీ. ఒక్క మాటలో చెప్పాలి అంటే మీ లైఫ్లో ఎలాంటి పొజిషన్లో ఉన్నా, ఎలాంటి కష్టాల్లో ఉన్నా ఈ మూవీ ఒకసారి చూస్తే చాలు. అంత పవర్ఫుల్ మోటివేషన్ ఇచ్చే మూవీ ఇది. ఈ మూవీని చూడాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, తప్పకుండా చూడండి. తర్వాత నెంబర్ 2, పర్స్యూట్ ఆఫ్ హ్యాపీనెస్. 2006లో రిలీజ్ అయింది ఈ మూవీ. బెస్ట్ మోటివేషన్ మూవీ అని సెర్చ్ చేస్తే అన్నిటికన్నా ముందు కనిపించే మూవీ పర్స్యూట్ ఆఫ్ హ్యాపీనెస్. స్టోరీ ఏంటంటే తన ఇంటిని, తన బిజినెస్ని పోగొట్టుకున్న ఒక హోమ్లెస్ ఫాదర్ తన కొడుకుతో కలిసి ఎలాంటి కష్టాలని ఫేస్ చేశాడో అనేది మూవీ. ఏదైనా ప్రాబ్లం వచ్చినప్పుడు మన వల్ల కాదు అనే మైండ్కున్న డిఫాల్ట్ రెస్పాన్స్, దాన్ని ఎదుర్కొని ఎలా సాధించాలనేది ఈ మూవీలో చాలా ఇంట్రెస్టింగ్గా చూపించాడు. పర్స్యూట్ ఆఫ్ హ్యాపీనెస్ చూసిన సినిమా తర్వాత మన ప్రాబ్లం ఏదైనా సరే చిన్నగా అనిపిస్తుంది. ఏ ప్రాబ్లం అయినా ఎదుర్కొని నిలబడగలం అనే ధైర్యం కలుగుతుంది. సో ఫిలిం లవర్స్ ఈ మూవీ చూడాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, తప్పకుండా చూడండి. నెక్స్ట్ నెంబర్ 3, ట్రాప్డ్. 2016లో రిలీజ్ అయింది ఈ మూవీ. టైటిల్లో ఉన్నట్టే శౌర్య అనే క్యారెక్టర్ పెద్ద అపార్ట్మెంట్లో ఉన్న ఫ్లాట్లో ఇరుక్కుపోతాడు. సో ఆ ఫ్లాట్లో ఎలా సర్వైవ్ అయ్యాడు, చివరికి బయటకు వచ్చాడా లేదా అనేది స్టోరీ. 1 hour 45 minutes ఉన్న ఈ సినిమా హీరోతో పాటు మనం కూడా ఫ్లాట్లో స్టక్ అయి ఉన్న ఫీలింగ్ కలుగుతుంది. ప్రస్తుతం ఇంటెన్స్గా చేస్తున్న లాక్డౌన్కి ట్రాప్ స్టోరీకి కాంట్రాస్ట్గా ఉంటుంది. దీంట్లో ఉన్న సర్వైవల్ థీమ్ మాత్రం మనం ఖచ్చితంగా ఇన్స్పైర్ అయ్యే చేస్తుంది. ట్రాప్డ్ మూవీ అంత ఈజీ వాచ్ అయితే కాదు, ఎందుకంటే కొన్ని డిస్టర్బింగ్ సీన్స్ ఉంటాయి, ఎమోషనల్గా ఫీల్ అయ్యే సీన్స్ చాలా ఉంటాయి. ఫైనల్గా మిమ్మల్ని హోప్ఫుల్ మూమెంట్ అండ్ ఇన్స్పైరింగ్ మూమెంట్లోకి తీసుకెళ్తుంది. ఈ మూవీ చూడాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, తప్పకుండా చూడండి. నెక్స్ట్ నెంబర్ 4, లైఫ్ ఆఫ్ పై. 2012 ఆస్కర్ విన్నర్ ఫిల్మ్ మేకర్ యాంగ్ లీ డైరెక్ట్ చేసిన లైఫ్ ఆఫ్ పై ఒక అమేజింగ్ సర్వైవల్ స్టోరీ ఈ కథ మనకు చూపిస్తుంది. పై పటేల్ అనే ఇండియన్ కుర్రాడు సముద్రంలో ఒక చిన్న పడవలో పులితో ఎలా సర్వైవ్ అయ్యాడు అనేది ఈ స్టోరీ. స్పిరిచువాలిటీ అంటే మెరాకిల్స్ని క్రియేట్ చేయడం కాదు, మనలో పాజిటివ్ థింకింగ్ని, కాన్ఫిడెన్స్ని క్రియేట్ చేసేదే అసలైన స్పిరిచువాలిటీ. సముద్రంలో ఎలాంటి ఆధారం లేకుండా కొన్ని రోజుల పాటు బతకడం అసలైన పట్టుదలకి నిదర్శనం. అందుకే మన ముందున్న ఛాలెంజ్ని ఎదుర్కోవడానికి కావాల్సిన మోటివేషన్ లైఫ్ ఆఫ్ పైలో దొరుకుతుంది. ఈ మూవీ చూడాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, తప్పకుండా చూడండి. నెక్స్ట్ మూవీ దంగల్. 2016లో రిలీజ్ అయింది ఈ మూవీ. లైఫ్లో ఎప్పుడైనా మోటివేషన్ కావాలి అంటే స్పోర్ట్స్ మూవీ చూడటం ఒక ఈజీ వే. ఎందుకంటే స్పోర్ట్స్లో అన్ని కష్టాలను ఎదుర్కొని సక్సెస్ అయ్యే కథలను చూసినప్పుడు మనం కూడా అనుకున్నది సాధించాలనే కసి పెరుగుతుంది. అలా మనల్ని ఇన్స్పైర్ చేసిన బెస్ట్ స్పోర్ట్స్ మూవీ దంగల్. అమెరికన్ ప్రొడక్షన్లో వచ్చిన ఈ ఇన్స్పైరింగ్ స్టోరీ ఇండియన్ మొత్తాన్ని మోటివేట్ అయ్యేలా చేసింది. మహావీర్ సింగ్ అనే రెజ్లర్ తన కూతురిని ఇండియాలో రెజ్లింగ్లో ఎలా పైకి తీసుకొచ్చాడు అనేది మెయిన్ స్టోరీ. ఈ సినిమా ఇండివిజువల్గా మనలో మోటివేషన్ పెంచుతుంది. ఎవరేమనుకున్నా సరే మనం చేయాలనుకున్న పని చేసుకుంటూ పోతే ఏదో ఒక రోజు విజయం దక్కుతుందని దంగల్ ప్రూవ్ చేసింది. ఈ మూవీ చూడాలి అనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, తప్పకుండా చూడండి. నెక్స్ట్ మూవీ నెంబర్ 6, ఫైండింగ్ నీమో. 2003 ఈ సినిమా పాజిటివిటీకి హీరో ఫంటర్స్ లాంటిది. ఈ సినిమా ఫీల్ గుడ్ మూవీస్లో యానిమేషన్ రూపంలో చాలా అద్భుతంగా చూపిస్తారు. ఈ సినిమా స్టోరీ ఏంటంటే సముద్రంలో నీమో అనే చేప తప్పిపోతుంది. వాళ్ళ ఫాదర్ మార్లిన్ కొడుకును వెతుక్కుంటూ జర్నీ చేస్తాడు. ఈ జర్నీయే ఫైండింగ్ నీమో మెయిన్ స్టోరీ. ఈ సినిమా కథ ఫాదర్ అండ్ సన్ బాండింగ్ మీద బేస్ అయి ఉంటుంది. అంతేకాకుండా ఆల్మోస్ట్ ప్రతి సీన్లోనూ మనం నమ్మించే క్యారెక్టర్ డోరీ మన ఫేవరెట్ అవుతుంది. ఫైండింగ్ నీమో ఫాదర్ అండ్ సన్ రిలేషన్షిప్ని హార్ట్ టచింగ్గా చూపిస్తుంది. అలాగే మనలో ఉన్న డిఫెక్ట్స్ని ఎలా యాక్సెప్ట్ చేయాలో నేర్పుతుంది. సో ఫిలిం లవర్స్, ఈ మూవీ యొక్క లింక్ని కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాం, తప్పకుండా చూడండి. నెంబర్ 7, హోమ్ అలోన్. 1990లో రిలీజ్ అయింది ఈ మూవీ. ప్రజెంట్ ఉన్న సిచ్యువేషన్కి బాగా రిలేట్ అయ్యే కాన్సెప్ట్ ఈ హోమ్ అలోన్.
ఈ టైటిల్ మీనింగ్ ఏంటంటే ఇంట్లో ఒంటరిగా ఉండటం. కామెడీతో పాజిటివిటీని, హ్యాపీనెస్ తీసుకొచ్చిన ఈ మూవీ హోమ్ అలోన్. ఒక ఇంట్లో చిన్నపిల్లాడు ఒంటరిగా ఉండాల్సి వచ్చినప్పుడు కొంతమంది విలన్స్ ఇంటికి వస్తారు. వాళ్ళందరి నుండి ఇంటిని తనని కాపాడుకోవడానికి ఈ పిల్లాడు చేసే మెయిన్ అడ్వెంచర్సే హోమ్ అలోన్లోని మెయిన్ స్టోరీ. రిలీజ్ అయ్యి 30 సంవత్సరాలైన హాలీవుడ్లో బెస్ట్ కామెడీ మూవీస్లో ఇదొకటి కంపల్సరీగా ఉంటుంది. ఈ మూవీ చూడాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, తప్పకుండా చూడండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ కొట్టి ఏం నచ్చలేదో కామెంట్స్లో కామెంట్ చేయండి. సో నెక్స్ట్ వీడియోలో నేను ఇంప్రూవ్ చేసుకుంటా. సబ్స్క్రైబ్ టు మై ఛానల్ మూవీ కిక్స్.